โดยประมาณ อย่างใดอย่างใดก็ต้องขออนุโมทนาขอบใจ๋ ต่อป้อออกแม่ออกญาติโยมตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ บางคนนั้นเอิ้นบอกมาว่า มันหนาวนะตุ๊ลุงนี่หรอ อาตมาก็หนาวเหมือนกั๋นนะ แต่ระยะ 2-3 วันนี้ แต่ว่ากับบ่าเดี่ยวนี้อากาศ จะว่าไปก็ปอดีเนาะ ไม่ร้อนไม่หนาวจ๋นเกินไป อยู่ปอดีปอดี เอาละ โยมตังหลาย ต่อไปเฮามาไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ก็ตั้งอกตั้งใจ๋เน่อ อันใดตี้ตั้งใจ๋ทำ อันนั้นเกิดผล อันใดตั้งใจ๋เล่น อันนั้นคือของบ่แต๊ ผลก็บ่มีนะ ว่างเปล่า อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโข สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโข สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโข สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะกินี อะริยะยะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพัทธักขิณา มุนินา สะมะทักขาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจฉิงสุ ทังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ธัมมะวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินาติ จะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ด้วยบทพุทธานุภาพแห่งพระพุทธเจ้าทุกพระองค์ โดยบทสวดธรรมานุภาพแห่งพระสัทธรรมของพุทธเจ้าทุกพระองค์ โดยบทสังฆานุภาพแห่งพระอริยะเจ้าอันมีโกณฑัญญะ เป๋นเก๊าเป๋นประธาน พระสารีบุตร พระโมคคัลลา พระสีวลี พระมหาอุปคุตเถระเจ้ามากด้วยฤทธิ์เดช บทสาธยายมนต์โพชฌังคปริตร บทศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นอาตมาภาพ ขอปันโจคปันชัย หื้อแก่ญาติแก่โยม เฒ่าแก่หนุ่มกำจายญิงทุกเพศทุกวัย และแม้แต่ตนข้าพเจ้า แม่นว่า ตรงโรคาพยาธิ โรคร้ายโรคหนัก โรคอันตรายตี้เกิดนอกก๋ายในก๋าย หมอยุกหมอยาบ่หาย กิ๋นยาฉีดยาบ่หาย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ อริยสาวกะเจ้า มนต์อันวิเศษนี้จงกำจัดยังโรคภัยไข้เจ็บอันเบาอันหนัก ตี้เกิดขึ้นในก๋ายนอกก๋าย ขอวินาศสันตุ หาย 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 มีพระสุขภาพก๋ายใจ๋อันแข็งแรง มีความสุขก๋ายสบายใจ๋ แม่นว่าข้าพเจ้าตังหลายเดินตางไปเหนือใต้ตกออกไก๋และใก้ เดินตางไปก็หื้อมีชัยมีโชค กลับมาก็มีโชคมีชัยชนะ มีสติและปัญญาบ่ตั้งตนตั๋วอยู่ในความประมาท หื้อจ๋ำเริญด้วยกิจก๋ารงานหน้าตี้ต่างๆ และกิจก๋ารงานในหน้าตี้จ๋ำเริญยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศบอกตักเตือน อย่าชะล่าใจ๋ ฟ้าฝนนั้นมันจะมาเมื่อไหร่ก็มาได้ แต่ต้องเตรียมใจ๋เตรียมตั๋วหื้อไว้หื้อดี โดยมีสติว่าทุกอย่างนั้นมันไม่แน่ไม่นอน เมื่อมีมาก็มีไป เมื่อมีได้ก็มีเสีย ทุกสิ่งทุกอย่างย่อมจะเกิดได้ โดยตี้เฮาบ่คาดเถิง เหมือนน้ำท่วมปี๋นี้ หนักหนาปาป้าน สิ่งตี้บ่ควรเกิดก็เกิดมี บ่ควรมีก็มีขึ้นได้ ฉะนั้นทุกอย่างมันบ่แน่ คนจื้อน้อยโตใหญ่ก็มากมี คนจื้อมีตุ๊กข์ยากก็เหลือหลาย คนจื้อบุญหลายต๋ายไปเมื่อวานนี้ คนตี้ยังก็จุ่งกระทำแต่ความดี เออ มันบ่แน่เน่อ ศรัทธาญาติโยม นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมงล่วงใจ๋ผ่านไปอีกหนึ่งวัน ต้องอยู่ต่อไป เปื้อเผยแผ่ธรรมะ เปื้อฟังธรรมะ ตะวานี้เอี่ยวหนองตอง ก็มีรายงานฝนตก แม้แต่หยดเดียว แต่ตางปากตางสะเมิงนั้น ตี้เปิ้นจะปรับจะสร้างตางใหม่นั้นน่ะ เปิ้นเล่าหื้อฟังว่าฝนลงมามิดมัดมิดมัด ก็เดี๋ยวก็หาย นี่ มันไม่แน่นะ มันไม่แน่ ท่านทั้งหลาย ตะวานี้ อาตมาภาพฉันเจ๊าแล้วก็อยู่วัด ภาคบ่ายก็อยู่วัด ค่ำมาก็นั่งอู้จ๋ากับสาธุเจ้า ตังโรงเรียนอ่างดงสังฆราชอุปถัมภ์ จะนำเณรออกประพฤติปฏิบัติธรรมเข้าค่าย ก็มาติดต่อว่าจะเอาตี้เทศบาลตำบลหนองตอง และสถานที่ศึกษาธรรมปฏิบัติธรรม ในเดือนหน้า ในเดือนหน้า ประมาณวันตี้ 14 เดือนมกราคม พระเณรตี้จะมาประมาณ 200 กว่ารูป เพราะโรงเรียนมีนักเรียนอยู่ 300 กว่ารูป ฉะนั้นญาติโยม ถ้ามาเมื่อใดก็มาจ้วยกั๋นเน่อ เลี้ยงน้ำปานะ เลี้ยงภัตตาหาร แก่พระสงฆ์องค์เณรตี้มาเข้าค่ายปฏิบัติธรรม ได้อู้ได้จ๋ากั๋น ก็วางแผนกั๋น และจะออกหนังสือไปตางเทศบาล ค่ำมืด ต่างคนต่างกลับ แยกตางกั๋น อาตมาก็พักผ่อนมาจักจ๋นตราบเถิงเวลาบ่าเดี่ยวนี้ จะบ่ลืมเน่อ วันตี้ 12 เดือนธันวาคม พระพุทธศักราช 2568 คณะสงฆ์อำเภอหางดง มีท่านครูบาเมี้ยว วัดขุนคงหลวง พร้อมคณะศรัทธา หน่วยงานองค์กร หน่วยราชการ เทศบาลทุกตำบล ชมรมกำนันผู้ใหญ่บ้าน ปี้น้องประชาชนทุกหมู่เหล่า จะได้จัดให้มีการสวดพุทธมนต์ แสดงธรรมเทศนา สดับปกรณ์ ณ ตี้วัดขุนคง ตำบลขุนคง อำเภอหางดง จังหวัดเชียงใหม่ ในวันตี้ 12 เดือนเนี้ย ตี้ใก้จะเถิงเนี้ย วันพูกวันฮือเนี้ย ซึ่งก็ตรงกับวันเสาร์ เวลาบ่าย 2 โมงเน่อ ญาติโยม บ่าย 2 โมง ทำเปื้อถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง แม่หลวงของแผ่นดิน ฉะนั้นญาติโยมท่านพุทธศาสนิกชน เปียกพระสงฆ์นิกรทุกท่าน จะเป๋นหลายอำเภอหางดง หลายตังสารภี ใผได้ยินได้ฟังอยากมาร่วมมา ในวันตี้ 12 เดือนเนี้ย คือวันฮือเนี้ย ณ ตี้วัดขุนคง ตำบลขุนคง อำเภอหางดง จังหวัดเชียงใหม่ วัดสาธุเจ้าแม้วนะ อาตมาจึงขอเจริญพร ญาติโยมได้รับ เพื่อว่าได้ร่วมทำพิธีกรรมกั๋น ถวายเป๋นพระราชกุศล แด่สมเด็จพระบรมราชชนนีพันปีหลวง บ่าย 2 โมงเน่อ ญาติโยม ปี้น้องวัดต้นแงะ ตำบลตูป่า อำเภอเมือง จังหวัดลำปูน ปะตุ๊ลุงเหมือนกั๋น วันตี้ 18 8 โมงเมื่อคืนเน่อ เปิ้นเข้ากั๋นตี้วัดต้นแงะ ตำบลตูป่า อำเภอเมือง จังหวัดลำปูน ปบกั๋น ศรัทธาสาธุชนต้านผู้ฟัง ในฐานะตี้เฮาเป๋นชาวพุทธ เฮานับถือพุทธศาสนา เฮาก็ควรจะฮู้ว่า ในพุทธศาสนาเฮานั้นมีสิ่งตี้สำคัญ เวลาเฮาไปตี้ไหน ไปอั้นไปนี่ ฐานะเป๋นชาวพุทธ ต้องตื่นอยู่ตลอด ต้องฮู้และเข้าใจ๋ เกิดว่าคนต่างศาสนาเปิ้นถามว่า อ้าย ปี้ นับถือศาสนาหยัง ศาสนาพุทธ และศาสนาพุทธนั้น ใผเป๋นเจ้าของศาสนา เฮาก็อาจจะตอบไปตรงๆ ว่าพระพุทธเจ้าเป๋นเจ้าของศาสนา แล้วก็ชาวพุทธตังหลายก็เป๋นเจ้าของศาสนา พระพุทธเจ้าสูมีแต๊ก่อ มี ก็เหมือนเฮาเนี่ย กะเฮาก็มีป้อมีแม่ลูก เปิ้นเป๋นคนตี้ไหน ประเทศอินเดีย ตอบไปง่ายๆ บ่ต้องกึ๊ดหานักอะนะ ป้อเปิ้นจื้อพระเจ้าสุทโธทนะ แม่เปิ้นจื้อพระนางสิริมหามายา เดิมเปิ้นจื้อเจ้าชายสิทธัตถะ ถ้าเขาถามเปิ้นมีเมียก่อ มีก่ะ มีลูกก่อ มี เมียเปิ้นจื้อหยัง พระนางยโสธราหรือปิมปา ลูกจื้อว่าราหุล แล้วเปิ้นก็เลยออกบวช เปิ้นเบื่อ เปิ้นหน่าย เปิ้นก้าย เขาป๊นตุ๊กข์ เปิ้นออกบวชอายุเต้าใด 29 บอกไป เปิ้นปฏิบัติอย่างใด เอา เปิ้นประกอบความเพียรนัก เสริมสร้างบารมีนัก จ๋นอายุ 35 เปิ้นก็ตรัสรู้เป๋นพุทธเจ้า ก็ต่อมาเปิ้นก็มีธรรมะแสดง ก็มีคนเลื่อมใสเข้ามาบวช รวมตังสามเนี่ย เปิ้นฮ้องว่าพระรัตนะ รัตนตรัย ตรัยคือสาม รัตนะคือแก้ว แก้วสามประก๋าน แก้วสามดวง นั้นก็คือพระพุทธนึ่ง พระธรรมนึ่ง พระสงฆ์นึ่ง เอาอู้โดยย่อโดยสังเขปหื้อเขาฟัง คนใดตี้สอนหื้อคนอื่น หรือจาวบ้านจาวเมืองชุมชน ก็คือพระพุทธเจ้า เปิ้นได้สอนหื้อคนตังหลายประพฤติชอบ ประกอบในสิ่งตี้ดีๆ ตี้เป๋นบุญเป๋นกุศล โดยก๋ายก็ดี โดยวาจาก็ดี โดยจิตใจ๋ก็ดี หื้อตั้งอยู่ในศีล กิ๋นอยู่ในธรรม ปฏิบัติต๋ามพระธรรมวินัย อันนี้ตี้เฮาฮ้องกั๋นว่าเป๋นพระพุทธศาสนา เป๋นหลักกำสอนในตางศาสนา คือพระพุทธเจ้า พระธรรมนั้นกับพระวินัยก็ดี ตี้เป๋นกำสั่ง กำสอนของต้าน รวมตึงสองฮ้องว่าพระธรรม พระธรรมคือสภาพตี้ทรงไว้ ตั้งมั่น เป๋นสัจจะ เป๋นอมตะ เป๋นสิ่งตี้บ่ต๋าย ปาจิตตีย์ 30 ปาจิตตีย์ นิสสัคคิยปาจิตตีย์ 30 อันนี้ยศสอง นิสสัคคิยปาจิตตีย์ 30 ปาจิตตีย์ 92 ปฏิเทสนียะสี่ เสขิยวัตร 75 อธิกรณสมถะเจ็ด รวม 227 ข้อ โอ้ ศีลตุ๊เจ้านี่นักนะ ของญาติโยมก็มีห้า มีแปด อุโบสถศีล เณรก็มี 10 ภิกษุณีก็ 311 ฉะนั้นรวมกั๋นตึงหมด เอาฮ้องว่าพระไตรปิฎก แบ่งเป๋นพระสุตตันตปิฎก พระวินัยปิฎก พระอภิธรรมปิฎก อันเนี้ยจื้อว่าเป๋นพระธรรมอันเป๋นกำสอนของพระพุทธเจ้า ถ้าคนไหนคนใดตี้ฟังกำสั่งกำสอนของพระพุทธองค์ เกิดความเลื่อมใสขึ้น ฮู้จักบาป ฮู้จักบุญ แยกแยะหื้อถูกต้อง เหมือนป้อออกแม่ออกเนี่ยเนาะ แล้วก็ปฏิบัติต๋ามพระธรรมกำสอนเหล่านั้น ต๋ามพระวินัยเหล่านั้น บางคนก็เข้ามาบวช เฮาก็ฮ้องว่าพระสงฆ์ บางคนบ่บวช เฮาก็เรียกว่าพุทธศาสนิกชน อุบาสก อุบาสิกา เพราะมีพระธรรมวินัยอยู่ในจิตในใจ๋ รวมตึงสามนี้ก็คือพระรัตนตรัย เนี่ย เฮาก็อู้โดยย่อ โดยสังเขป หื้อเขาได้ฟัง เตื้อเขาถามเนาะ แต่อั้นจะเป๋นปุ๊ดสีแลนนะ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย รัตนะคือแก้วสามประก๋าน มันประเสริฐยิ่งกว่าแก้วทุกชนิดในโลกนี้ ตุ๊เจ้าฝากกับญาติกับโยมเน่อ เอาละ ก็หันว่าเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร วิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภะคะ สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันความคิดดีๆ วันนี้ผมเกษตรเพชรสำริดวิทยากร ก็นำสาระธรรมที่เกี่ยวข้อง